చిన్న పిల్లలను దగ్గు, జలుబు అనే రుగ్మతలు తరచుగా బాధ పెడుతుంటాయి. వీటిని అశ్రద్ధ చేస్తే నిమోనియాకి దారితీసే ప్రమాదం ఉంది. ఈ సమస్యలు రాకుండా ఉండాలి అంటే పిల్లలకు తల్లిపాలు పట్టాలి. తల్లిపాలు రోగనిరోధక శక్తిని పెంచడమే కాక పోషకాహార లోపాలను కూడా నివారిస్తాయి. విటమిన్ ఏ ఎక్కువగా ఉండే పండ్లు, ఆకుకూరలు కూడా పిల్లలకు తినిపించడం మంచిది. ఒకవేళ పిల్లలు పాలు తాగేందుకు ఇబ్బంది పడుతుంటే చెంచాతో తాగించడం ఉత్తమమని గుర్తుంచుకోండి.